بسم الله الرحمن الرحيم. الحمد لله والصلاة والسلام على رسول الله. އާދެ، މިއަދަކީ ބަރަކާތްތެރި ރަމަޟާން މަހުގެ ފުރަތަމަ ދުވަސް. މި ބަރަކާތްތެރި ރަމަޟާން މަހުގެ ތަހުނިޔާއާ ހެޔޮ އެދުންތައް ލޮބެތި ރައްޔިތުންނަށް އަރިސްކުރަން. އާދެ، މީ ބަރަކާތްތެރި މައްސަރެއް، ރަޙްމަތާ، ދަރުމަޔާ ސަވާބުން ފުރިގެން ވާ މައްސަރެއް. އާދެ، ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވާފައިވާ ބަސްފުޅެއްގެ މާނާގައިވޭ، ތިޔަބައިމީހުންގެ ގާތަށް ބަރަކާތްތެރި މައްސަރެއް އަތުވެއްޖެ، ތިޔަބައިމީހުން އެ މައްސަރަށް މަރުޙަބާ ކިޔާށޭ. އާދެ، މި މައްސަރު ފެށިގެން ދާއިރު، އަޅުގަނޑުމެންގެ ހިތުގަ ޢަޒުމް ކަނޑައަޅަން އެބަޖެހޭ، އަޅުގަނޑުމެންނަށް ކުރެވިފައިވާ އަދި ކުރެވެމުންދާ އެންމެހާ ފާފަތަކުން ދުރުހެލިވުމަށް އަޅުގަނޑުމެން ގަދައަޅާ މަސައްކަތް ކުރަން އެބަޖެހޭ ފަރުޟު ފަސް ނަމާދު ބަރާބަރަށް އަދާކުރުމަށް. އަދި އަޅުގަނޑުމެން ހިތުގަ ޢަޒުމް ކަނޑައަޅަން އެބަޖެހޭ ޤުރުއާނުން ބައެއް ކޮންމެ ދުވަހަކު ކިޔެވޭތޯ. އާދެ، ޝައްކެއް ނެތް މި މައްސަރުގަ އަޅުގަނޑުމެން އަޅުގަނޑުމެންގެ އަތާ ދުލާ އަތްފައިން ކުރެވޭ އެންމެހާ ފާފަތަކާ ދުރުހެލިވުމުގެ ޢަޒުމް ވެސް އަޅުގަނޑުމެން ކަނޑައަޅަން އެބަޖެހޭ. އެނގިވަޑައިގަންނަވާނެ، ރަމަޟާން މަހު ހަމައެކަނި ނުކައި ނުބޮއެ ހުރުމަކުންނެއް ރޯދައިން ލިބެންޖެހޭ ދަރުމަޔާ ސަވާބެއް ނުލިބޭނެ. އެހެންވީމަ، މި ހުރިހާ ކަންތައްތަކުން ވެސް އަޅުގަނޑުމެން ރައްކާތެރިވުމަށްޓަކާ މިއަދު ޢަޒުމް ކަނޑައެޅުމަކީ ކޮންމެހެން ކުރަންޖެހޭ ކަމެއް. ދުޢާއަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް މި މާތް މައްސަރުގެ ދަރުމަޔާ ސަވާބު ޙާޞިލް ކުރުމުގެ ހެޔޮ ތައުފީޤު ދެއްވުން. والسلام عليكم ورحمة الله وبركاته.